ចាប់ផ្ដើមពីការចោទប្រកាន់ថាជាមួយនឹងឃាតករយួននឹងចិនចោទឈ្លានពានទឹកដីគឺធ្វើឲ្យពួកវាមានអំណាចបន្តសម្លាប់ពូជខ្មែរនិងកាន់កាប់ប្រទេសខ្មែរដោយស្របច្បាប់ខ្ញុំបាទអ៊ូចលនៃបដិវត្តន៍ប្រកាសឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ប្រកាសឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុក ទីមួយនៅអន្តរជាតិចក្រប្រកួតបាល់ទាត់ពិភពលោករៀបចំឡើយប្រទេសរុស្ស៊ីចាប់ពីថ្ងៃ11កក្កដាឆ្នាំ2018មកក្នុងជុំពាក់កណ្ដាលផ្ដាច់ព្រ័ត្រប្រទេសបារាំងប្រកួតជាមួយបែលហ្ស៊ិកក្រូអាស៊ីប្រកួតជាមួយប្រទេស អង់គ្លេសប្រទេសពីរដែលឈ្នះនៅក្នុងការប្រកួតក្នុងក្រុមប្រទេសទាំងបួននេះនឹងតទល់គ្នានៅជុំផ្លាច់ព្រាត់ដើម្បីជ្រើសរើសប្រទេសទទួលពានរង្វាន់ពិភពលោកនៃកីឡាបាល់ទាត់នៅប្រទេសបារាំងគឺជាលើកទី106ហើយចាប់តាំងពីថ្ងៃសៅរ៍ទី7កក្កដាឆ្នាំ2018មកដែលមានព្រឹត្តិការណ៍ប្រណាំងកង់ជុំវិញប្រទេសបារាំង ផ្នែកសិទ្ធិមនុស្សនៅក្នុងប្រទេសបារាំងនេះដែរក្រុមប្រឹក្សាធម្មនុញ្ញបានចេញសេចក្តីសម្រេចលើកលែងទោសឲ្យជនជាតិបារាំងដែលជាប់ចោទពីតុលាការបារាំងថាបានជួយជនភៀសខ្លួនឆ្លងកាត់ពីប្រទេសអ៊ីតាលីមកប្រទេសបារាំងដោយខុសច្បាប់ ជនជាតិបារាំងដែលជួយលាក់បាំងជនភៀសខ្លួនទាំងនេះនឹងត្រូវរួចខ្លួនពីការចោទប្រកាន់ពីតុលាការបារាំងនេះហើយជាជ័យជំនះនៃសិទ្ធិសេរីភាពនៃមនុស្សទោះជាអំពើនេះប្រឆាំងច្បាប់នៃប្រទេសបារាំងក៏ដោយនេះហើយជាឯករាជ្យភាពនៃក្រុមប្រឹក្សាធម្មនុញ្ញនៃប្រទេសបារាំងនៅប្រទេសជប៉ុនភ្លៀងធ្លាក់ជោគជាំខ្លាំងធ្វើឲ្យមានទឹកជំនន់មហាធំធេង ហើយដែលបានសម្លាប់ប្រជាជនជប៉ុនជាង140នាក់មកហើយធ្វើឲ្យប្រជាជនជប៉ុនជាង2លានអ្នកចាកចេញពីលំនៅឋានរបស់គេនៅប្រទេសប៉ាគីស្ថានតុលាការកំពូលបានដាក់ទោសលោកអតីតនាយករដ្ឋមន្ត្រីទី1ប៉ាគីស្ថានឲ្យជាប់ ពន្ធនាគារ10ឆ្នាំកំបាំងមុខពីបទប្រព្រឹត្តអំពើពុករលួយនេះក៏ជាដំណឹងមួយទៀតពីប្រទេសប៉ាគីស្ថានដូចជាពីប្រទេសឥណ្ឌាដែរដែលជាមហាប្រទេសមានប្រជាជនច្រើនតែគឺជាប្រទេសនីតិរដ្ឋហើយតុលាការមានភាពឯករាជ្យហ៊ានជំនុំជម្រះ ស្របតាមច្បាប់និងសតិសម្បញ្ញៈនៃចៅក្រមលោកត្រាំបានជ្រើសរើសលោក Brett Kavanaugh ដើម្បីឲ្យក្លាយជាចៅក្រមសមាជិកតុលាការកំពូលនៃសហរដ្ឋអាមេរិកនៅក្នុងរឿងបរិមាណរវាងសហរដ្ឋអាមេរិកនិងអ៊ីរ៉ង់ក្រុមហ៊ុនធំ CMA CGM ដែលជាក្រុមហ៊ុនដឹកជញ្ជូនកុងតឺន័រធំជាងគេក្នុងពិភពលោកបានសម្រេចបញ្ឈប់ប្រតិបត្តិការរបស់ខ្លួនដឹកនាំជញ្ជូនកុងតឺន័រទៅប្រទេសអ៊ីរ៉ង់នៅក្នុងបញ្ហាពាណិជ្ជកម្មប្រទេសរុស្ស៊ីនិងចិនបានតបតនយោបាយដំឡើងពន្ធនាំចូលលើទំនិញពីសហរដ្ឋអាមេរិកចូលប្រទេសខ្លួនវិញដែរ ចិនបានតបតជាទណ្ឌកម្មពន្ធលើទំនិញពីសហរដ្ឋអាមេរិកចូលប្រទេសខ្លួនតម្លៃប្រហែល30ពាន់កោតនៅអាហ្វ្រិកប្រទេសអេត្យូពីនិងអេរីត្រេបានថ្លែងការថានឹងធ្វើយ៉ាងណាដើម្បីបំបាត់សង្គ្រាមរវាងប្រទេសទាំងពីរដែលអូសបន្លាយរាប់ទសវត្សរ៍មកហើយនៅប្រទេសស៊ូដង់ខាងត្បូងការបំពានលើសេចក្តីសម្រេចរួម រវាងប្រធានាធិបតីនិងអនុប្រធានាធិបតីថ្មីបានត្រូវពួកអូទៀមរំលោភគឺក្នុងរយៈពេលតែប្រមាណម៉ោងក្រោយការចុះហត្ថលេខានេះនៅប្រទេសអង់គ្លេសបញ្ហាចាក់ចេញពីសហភាពអឺរ៉ុបធ្វើឲ្យប្រទេសអង់គ្លេសមានវិបត្តិនយោបាយគឺរដ្ឋមន្ត្រីពីររូបលាលែងពីគណៈរដ្ឋមន្ត្រីនៃលោកស្រីមេគឺក្នុងក្រសួងការបរទេសនិងក្រសួងប្រិចស៊ីប ឬក្រសួងចាក់ចេញពីសហភាពអឺរ៉ុបអ្នកជួយយកអាសារំដោះក្មេងនិងអ្នកបង្ហាត់បាល់ទាត់ធ្វើម្លាងដោយជំនួយពីអ្នកមុជទឹកកា
ៅសិបអ្នកនៅក្នុងនោះមានជនបរទេស50អ្នកនៅប្រេស៊ីលតឡាកាអូតូបានសម្រេចដាក់ឃុំលោកលូឡាដាស៊ីលវ៉ាអតីតប្រធានាធិបតីនៃប្រទេសប្រេស៊ីលវិញក្រោយពីប៉ុន្មានថ្ងៃមុននេះចៅក្រមនៅតឡាកា1បានសម្រេចឲ្យលោកលូឡានៅក្រៅឃុំទោះជានៅប្រទេសហៃទីក្រីក្រតូចតាចក៏ដោយក៏សិទ្ធិធ្វើបាតកម្មប្រឆាំងនឹងសង្គមឡើងថ្លៃបានប្រព្រឹត្តទៅទូទាំងប្រទេសហៃទីនេះជាសក្ខីភាពនៃយន្តការគោរពសិទ្ធិមនុស្សសិទ្ធិសេរីភាពប្រជាជាតិហៃទីដើម្បីសម្ដែងមតិទោះជាដំណោះស្រាយវិជ្ជមានឬអវិជ្ជមាននឹងកើតមានក្រោយពីធ្វើបាតកម្មនេះក៏ដោយនៅប្រទេសចិនភរិយាលោកលីយូសៅបូអ្នកទទួលពានរង្វាន់ Nobel សន្តិភាពឆ្នាំ2010ហើយដែលបានទទួលអនិច្ចកម្មប្រមាណឆ្នាំមុននេះដោយជំងឺមហារីកលោកស្រីភរិយាមេម៉ាយបានត្រូវប្រទេសអាល្លឺម៉ង់ទទួលយកលោកស្រីបានចេញដំណើរពីប្រទេសចិនកាលពីថ្ងៃ8ខែកក្កដា2018នៅកម្ពុជាកម្មកររោងចក្រផលិតស្បែកជើង50នាក់ក្នុងស្រុកត្រាំកក់ខេត្តតកែវបានដួលសន្លប់ក្រោយពីមានព្រឹត្តិការណ៍របួសមានឈាមនៅលើដៃកម្មករម្នាក់ពេលដែលកម្មករបានស្រែកតានេះជាបាតុភូតចិត្តសាស្ត្ររីករាលដាលពីការភ័យខ្លាចលាយឡំនឹងបរិយាកាសការងារខ្វះសុខភាពនៃកម្មករព្រោះប្រាក់ខែតិចតួចពុំអាចឲ្យគេទទួលទានចំណីអាហារគ្រប់គ្រាន់ឬក៏ជាបាតុភូតបណ្ដាលមកពីក្លិនផ្សែងជាតិគីមីប្រទេសជប៉ុនបានថ្លែងថ្មីៗនេះថាគេមានការព្រួយបារម្ភពីការបោះឆ្នោតនៅកម្ពុជាហើយរំពឹងថានឹងមានដំណោះស្រាយចរចារវាងភាគីនយោបាយដើម្បីធ្វើឲ្យការបោះឆ្នោតអាចគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរហើយសូមឲ្យមានការដោះស្រាយប្រញាប់ជាបន្ទាន់ព្រោះពេលវេលាមុនពេលបោះឆ្នោតកាន់តែខើចណាស់មកហើយសូមបញ្ជាក់ថាសម័យឃោសនាបោះឆ្នោតនៅកម្ពុជាបានចាប់ផ្ដើមពីថ្ងៃ7កក្កដានេះកាលពីថ្ងៃសៅរ៍មានតែគណៈបកប្រជាជនម្នាក់គត់ដែលបានធ្វើការឃោសនានៅថ្ងៃអាទិត្យគេឃើញមានគណៈបក11ចេញធ្វើការឃោសនាបដាដែលគេឃើញជាបដាបកប្រជាជននិយាយថាយើងនឹងទៅបោះឆ្នោតនៅថ្ងៃ29ខែកក្កដារីឯការឃោសនានៃបកសង្គ្រោះចៅក្នុងបណ្ដាញសង្គមដូចជា Facebook ឡាគេឃើញមានបដាឃោសនាថាបើទៅបោះឆ្នោតគេមិនត្រូវថ្ងោថាក្រទេបកប្រជាជនបានថ្លែងថាអត់មានបកសង្គ្រោះចៅក៏ប្រជាជាតិខ្មែរគេនៅតែមានដំណើរជីវិតបន្តបដិវត្តការឈូកសូមឆ្លើយទៅវិញថាបើអត់បកប្រជាជននិងអត់បកសង្គ្រោះចៅនោះកម្ពុជានិងប្រជាជាតិខ្មែររឹតតែមានជីវភាពប្រសើរទៀតបកប្រជាជនបានធ្វើការឃោសនានៅថ្ងៃទី1ស្ដាប់សន្ទរកថារបស់អាខ្វាក់ហ៊ុនសែនអួតអាងថាការឃោសនារបស់បកវាចំលើខួបទី67នៃការបង្កើតគណៈបកប្រជាជនកម្ពុជាអាខ្វាក់ហ៊ុនសែនវាថាបានហាមឃាត់បដិវត្តពណ៌តាមច្បាប់គឺតាមការរំលាយបកសង្គ្រោះចៅនិងចាប់មេបកសង្គ្រោះចៅដាក់ពន្ធនាគារចាប់ពីវាកាន់អំណាចនៅកម្ពុជាមកបដិវត្តការឈប់មើលឃើញសម្ដីអាខ្វាក់ហាក់ជាជន់កាត់អាភៀនម្ដងវាដឹងខ្លួនម្ដងវាមិនដឹងខ្លួនម្ដងវានិយាយត្រូវម្ដងវានិយាយភ្លើបដិវត្តការឈប់យល់ថាបើគ្មានវត្តមានអាខ្វាក់ហ៊ុនសែននិងបកប្រជាជននោះប្រជាជាតិខ្មែរនឹងคล้ายជាមនុស្សជាតិអាចរស់ជាមួយប្រទេសនានាក្នុងពិភពលោកបានស្ថិតិខ្លះៗនៅថ្ងៃដំបូងនៃការឃោសនាបោះឆ្នោតបៃលុកបៃលននៅកម្ពុជាគឺគណៈបកសម្ព័ន្ធប្រជាធិបតេយ្យមានអ្នកចូលរួមឃោសនាប្រហែល15,000 នាក់គណៈបកហ៊ុនសែនពេជ្រគ្មានវត្តមានរណរិទ្ធជំនួសដោយយូហកគ្រីមានអ្នកចូលរួមប្រហែល2,000 នាក់គណៈបករួបរួមជាតិញឹកបនឆាយមានអ្នកចូលរួម600នាក់គណៈបកឆន្ទៈខ្មែរនៃកូនកងគំមានអ្នកចូលរួម300នាក់គណៈបកប្រជាធិបតេយ្យមូលដ្ឋានដែលឃោសនានៅតាមខេត្ត
มีเนี่ยโจรวมปีลอยเนี่ยในโครงปอนธเนเกียการสขาบานบรรจุซาทาสมออยประจิตจิตขมายอดทมดนำใบจีดปมเมนนำใบบกกลหรือกลัวซาให้ขบฉันแต่ประจิตจิตนุเตเขาจอบอสบายจัดทากาโคสนาบชนาวบานปรับประตึดาวิรลุนตามปัดกาโคสนาในโครงสมัยบชนาวนิติกาตีประมวยนี่คือปรับประตึดาวิรลุนสำรับเทวอ้อยอาควะอาจบรรโตอำนาจดาวิรลุนในขนมปรตีกัมปเชียกล้ามอาณาในกลุ่มยวนนั่งกล้ามจักรพรรดิตะกจันบารอปีทั้งไงดักประปรมเมษาเมย์ปอมประปรมราชจัดสับประปรมมอกคือสายสับชนำมอกหายนี่ประจิตจิตขมายบานตัดตัวมาห้าพยันตรายจิตกันลาสัตวัดมอกหายดำใบรมดอกกัมปเชียหนึ่งรมดอกประจิตจิตขมายขนมปะเรบบอกกัมปเชียกล่าวมานานในกลุ่มยวนประจิตจิตขมายเตยแต่นอมเนตดังอาควะหนึ่งกลุ่มล้มระบบปัจจัยอาควะหอนสันอ้อยบานเจียมนสันปลัวเวจีอุกระแต่จนจิตจนปลายกาจิตจนกบฏเจียดกาดรุมล้มระบบอาควะหอนสันปลัวคือเจียระบบอกระเจียระบบปลายกาหนึ่งเจียระบบกบฏเจียดขมายขมายเตยแต่ดังอาควะหอนสันอ้อยบานปลัวเวคือเจียเมรุกเมกรมัยเถอออยสังคมเจียดขมายคลายเจียสังคมสอยรอลุยบัดอ้อลำไรขมายเจียมนุษย์เจียดปูลคือบานในแต่เมียนหนแสนคือกัมปเชียหนึ่งบัดบังอ้อในไอเกเรตโปรณะเพียบตึกใดให้ประเจียดเจียดขมายหนึ่งควาสติเสรีเพียบเมียนลัทธิประเจียดตะปไตปลัวอาควาจิตจนอกรัตคือในครั้งสมัยปอลปอดปีทั้งไงดับประเปิลเมษามวยปอนประบวนเลยจัดสับประเมาเวียเจกกรรมพิบากมากระห้องขนมพูมาเพียบโบเปียจับปีขนมสมัยยวนฮานอยรวมโลกกัมพูชีปีทั้งไงประเปิลแมกราเมย์ปอนประบวนและจัดสับประบวนเมาปรูเวียเจกกรมธนาดักน้อมอายองยวนฮานอยเจมวยแปนสวรรค์ให้จันรันเชียซิมคือกรมเวียนให้เจปิเซอาควาฮอนซานให้ได้บานโจฮาทะเลคาเจมวยยวนทำบันดงนั่งรักมันตรีกระทรวงกาบอร์เตยวนเชียบันตอบันตอบให้คือในคราวชนำไม่ปลอมประมวลรายกายสบายเมาได้ปัวอาขวะปะประเจียชนเบาประมาติเจียนอันระเจียบำราประเทศยุนประเทศฉันเอาชี้ชวนสถิสไรเพื่อประชิดจิตขมายขนงประเทศกัมพูชาได้บัดบังอ้อในไอเกเรตโปรณะเพียบตะไดเพราะอาควาเจชวนปนัดก้าขนงสมัยเคราระบบปลปตนั่งหมกดอลปัจจบันปลัวขนงสมัยปลปตอาควาคือเจียกรมสำลับประชิดจนขมายอิสลามในภูมิเพียบโอเปียสในบาตามอำนาจอำนางในองการยูมันไรวอตให้ในขนงสมัยยุนเซียนเปลี่ยนกัมพูชาอาควะคือเจตนาดักน้อมสำคัญในปฏิบัติการก่อปรำสำหรับประเจียดขมายในตามปรุงประตูด่านขมายเซียมให้จับปีชนำมวยปลอมประบุรกายสบายสมัยอนตะเมาคือกรมอาควะและบานเถื่ออกรัตกรรมเนียนเนี้ยสำหรับเนปประช่างบานการอำนาจเจนยศรัฐมนตรีตีมวยตามกาปรมีนทานหนึ่งเถื่ออัปปกุมกัมปเชียขังกาตันเลมิกงอาควะก็เถื่อปลอดประหาทั้งไงปรามประมวยกากระดาษชนะมวยปลอมประบุนรายการสับปรุงเปิลลำใบการอำนาจจังอ้อในกัมปเชียรูดเวียบานเถื่อการเรียบจำบอชนอตบ่อนล้อมชนะมวยปลอมประบุนรายการสับปรุงใบปีปอนใบปีปอนประใบปีปอนับใบกล่าวการกรุบกรองโคจบอจะอายองอุปกรณ์บ่าวเวียนอยู่นานน้อยระหดปัจจุบันนี้เวียกำปองเรียบจำเพื่อการบอชนาทคลายคลายใบล็อกใบลอยชนะปีปอนดับประใบกล่าวปีสำลับกระแนปะสังครุจิตจับประเทศการศึกษาดักกุกให้หามขอดพระดักนอมนโยบายมาร้อยดับประใบเนตในปะนี่มันเอาเมียนสถิตเธอนโยบายปรามชนะปลัวอาควะคือเจี๊ยชนกบฏเจ็ดไอปลัวเปยวนเฉลียนเปลี่ยนประเทศกัมพูชาคืออาควะนังกรมเวียได้เอาอันขบาจอสันทิสัญญาเทวเพียกีข้อฉบับอันตรายเจ็ดการปิชนามวยปลอมประบุรายจัดสับประบุนมวยปลอมประบุรายแปดสับมวยมวยปลอมประบุรายแปดสับปีมวยปลอมประบุรายแปดสับใบมวยปลอมประบุรายแปดสับพรำคือข้อปิสมาได้ในอนุสัญญากรมเวียนสดายปีสันทิสัญญาเนียนเนียชนามวยปลอมประบุรายหกสับปีกล่าวชนามวยปลอมประบุรายไก่สบ
ីវាធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមបន្លំផ្នែកអន្តរជាតិបោកប្រាស់មតិជាតិខ្មែរក្នុងឆ្នាំ2005បង្ខំស្ដេចសីហមុនីនិងសីហនុជាឧបគឲ្យយល់ព្រមចុះហត្ថលេខាលើសន្ធិសញ្ញានេះដើម្បីប្រគល់កោះនានានិងកោះត្រល់ស្របតាមច្បាប់ខ្មែរទៅឲ្យយួនជាចៅហ្វាយរបស់អាខ្វាក់ហ៊ុនសែនដូច្នេះអាខ្វាក់ហ៊ុនសែនគឺជាជនក្បត់ជាតិក្បត់កម្ពុជានិងក្បត់ឆន្ទៈនៃប្រជាជាតិខ្មែរតើប្រជាជាតិខ្មែរនាំគ្នាទៅបោះឆ្នោតក្នុងការរៀបចំជាបៃលុកបៃឡបោកប្រាស់មតិអន្តរជាតិនិងបោកប្រាស់មតិជាតិឆ្នាំ2018នេះធ្វើអ្វីហេតុអ្វីបានជាខ្មែរត្រូវតែដេញរបបអាខ្វាក់ព្រោះគឺជារបបបម្រើយួនហាណូយបម្រើប្រយោជន៍អាខ្វាក់ហ៊ុនសែននិងគ្រួសារព្រមទាំងបកប្រជាជនបម្រើប្រយោជន៍យួនចិនព្រោះកម្ពុជាបច្ចុប្បន្នគឺជារដ្ឋកុម្មុយនីសពាក់ស្បែកជាមថាជារាជានិយមទី2តែស្ដេចទីមោងគឺជាឈ្នាន់ជាកម្មចិនដើរជាឧបករណ៍ដែលអាខ្វាក់ប្រើដើម្បីបម្រើមហិច្ឆតាវានិងបម្រើមហិច្ឆតាអាណានិគមយួននិងចក្រពត្តិសេដ្ឋកិច្ចចិនព្រោះរបបវាគឺជារបបជិះជាន់សិទ្ធិសេរីភាពនិងឆន្ទៈនៃប្រជាជាតិខ្មែរហើយជាពិសេសគឺជារបបបម្រើម៉ាហ្វ្យាជនទុច្ចរិតក្នុងស្រុកនិងក្រៅស្រុកព្រោះអាខ្វាក់វាអាចកែប្រែច្បាប់ការពារពួកម៉ាហ្វ្យាបានតែមួយប្រព្រឹត្តភ្នែកគឺវាហ៊ានធ្វើការកែប្រែរដ្ឋធម្មនុញ្ញបន្ថែមច្បាប់នានាបំបិទសិទ្ធិសេរីភាពអ្នកសារព័ត៌មានបំបិទសិទ្ធិសេរីភាពសមាគមបំបិទសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរបំបិទសិទ្ធិសេរីភាពនយោបាយបង្កើតច្បាប់បង្ក្រាបបកនយោបាយបង្កើតច្បាប់ដើម្បីពង្រឹងអំណាចផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនថ្មីថ្មីគឺច្បាប់គណៈរដ្ឋមន្ត្រីហើយពីមុនវាបានបង្កើតច្បាប់ដើម្បីធ្វើឲ្យប្រព័ន្ធតុលាការក្លាយជាឧបករណ៍របស់វាព្រោះវាជាអ្នកបង្កប់បញ្ជាលើកងកម្លាំងទ័ពនានារួចមកហើយព្រោះគឺជារបបអុកក្រិតទាំងក្នុងរបបប៉ុលពតទាំងក្រោយរបបប៉ុលពតទាំងក្រោយឆ្នាំ1993ឃាតកម្មច្រើនណាស់ដែលរបបអាខ្វាក់ហ៊ុនសែនពំបានរិះរោកហេតុផលនិងរោគយុត្តិធម៌ជូនជនរងគ្រោះបានទេព្រោះគឺជាឃាតកម្មនយោបាយឃាតកម្មប្រិយផ្សៃសម្រាប់អ្នកប្រឆាំងព្រោះស្ថាប័នទាំងអស់ទាំងកងទ័ពទាំងតុលាការជាពិសេសក្រោយពីឆ្នាំ1993គឺសម្រាប់បម្រើមហិច្ឆតាអាខ្វាក់ហ៊ុនសែនដែលជាអាយ៉ងយួនព្រោះស្ថាប័នទាំងនោះពុំបានបម្រើឆន្ទៈនិងសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទេហើយថែមទាំងអាខ្វាក់ប្រហើនក៏ក្លឿនហ៊ានប្រកាសជាចំហថាបើប្រជាជាតិខ្មែរមិនបោះឆ្នោតឲ្យវាកម្ពុជានឹងមានសង្គ្រាមពីព្រោះបកប្រឆាំងអាចបង្កើតសង្គ្រាមប្រឆាំងនឹងប្រទេសជិតខាងបើនៅតែមានវត្តមានជារបបរាជានិយមទី2ក្រោមការជិះជាន់នៃអាខ្វាក់ហ៊ុនសែននោះកម្ពុជានៅតែជារបបប្រៃផ្សៃដដែលព្រោះកម្ពុជាខ្លាចជារបបផ្ដាច់ការចាប់ពីឆ្នាំ1993មកពោលគឺជារបបដែលមានច្បាប់សម្រាប់តែបម្រើបរទេសយួនចិនបម្រើអាខ្វាក់ផ្ដាច់ការបម្រើប្រយោជន៍បពពួករបស់វាបម្រើម៉ាហ្វ្យាចិនយួនបរទេសឡាក់ដូច្នេះគោលដៅធំឬ logic របស់អាខ្វាក់និងរបបអាខ្វាក់គឺគ្រប់គ្រងកម្ពុជាឲ្យស្របច្បាប់របស់វាហើយវាប្រកាសថាកម្ពុជាជារបបនីតិរដ្ឋតែតាមពិតគឺជានីតិមាត់ប្រឆាំងស្មារតីនៃរដ្ឋធម្មនុញ្ញខ្មែរដូច្នេះការរំលាយរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនគឺជាជំហានដំបូងចាំបាច់សម្រាប់ប្រជាជាតិខ្មែរនិងអន្តរជាតិដើម្បីធ្វើឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពនិងឯករាជ្យបូរណភាពទឹកដីព្រោះរបបអាខ្វាក់ហ៊ុនសែនគឺជារបបក្បត់ជាតិបម្រើយួនព្រោះគណៈបកប្រជាជនយួនមានអាយុ67ឆ្នាំហើយមកដល់សម័យបោះឆ្នោតឆ្នាំ2018នេះអាខ្វាក់ហ៊ុនសែនវានៅតែពើងទ្រូងប្រកាសប្រហើនប្រមានប្រជាជាតិខ្មែរអួតអាងពីបកប្រជាជនយួននេះដដែលដូច្នេះអាខ្វាក់វាប្រមាណជាអ្នកជាតិនិយមការពារបូរណភាពទឹកដីខ្មែរប្រឆាំងការឈ្លានពានប្រទេសយួនទេហើយវាថែមទាំងហ៊ានបង្ក្រាបប្រជាជាតិខ្មែរស្ថាប័នខ្មែរដើម្បីបំរើយួនហាណូយដូចជាជិះជាន់មើលងាយស្ថាប័នស្ដេចថែមទាំងបង្កើតយ៉ាងក៏ខ្លួនថាប្រជាជាតិ
จนเจ็ดขมายนาเฮียนเมืองในประเทศซาดัตนู่นหลังเตยจอบปนธเนียเกียตามปัดสไลซ์ไซฮามันนี้ปุ่มเมียนเจสลาเต้คือเจสลาเชียมร่วนเหนือขนมตรงหรือเจียมวนร่วนเหนือขนมตรงกันจงครบเคล้าร้อยอาควาฮอนแซนเอาไว้จะอบปัสสะขนมการมดอกกัมปเชียนในประเทศเจ็ดขมายคือวัตเมียนบกกลอาควาฮอนแซนนี่แต่มาดองจรมเชงลอยอาลานในกลุ่มยุนลอยจะกระปอดสัตว์กัดฉันพรวนลูกเสรีเกี่ยมเมียนโปรตีกัมประชังอำเภอไรกาในอาควาคนสารได้แต่ยืดสัมซ้ำสัมซ้ำทลังทลายปิดพอริบาบนนังเกเฮียนสำรัดจัดจัดวิเทียนกาเนียเนียเปคราโลกเสรีจันโอบายกอลในโลกกรมนี้โดยเชียประเทศเสรีจันโอบายกอลประเทศจันประเทศรัสเซียดามใต้ประเทศเจ็ดขมายปมเตยออกสังคมเตะปลวกคือเชียสมัยอันตรบันดาลให้การต่อสู้ในประเทศเจ็ดขมายคือเจ็ดการต่อสู้ในมนุษย์เชียปรอช่างนังสัตว์เดรัจฉานคือปรอช่างนังอาควาออนซานนังระบบรายการระบบเวียอาควาเวียปรอเฮินเฮียนต่อตลมันพร้อมจะจังเปียอำนาจเต้พรัวเวียอ่างทาเวียเมียนกำเพลินนกนงปฏิกรรมปะเจี๊ยพรัวเวียอ่างทาแต่เฮียนยวนเนยจะมวยเวียพรัวเวียอ่างปฏิจันดาลเมียนเศรษฐกิจริกดอกดาลเนยปิกราวเวียตาเวียสังคมทาเวียนังตุกตลประช่างนั่งประเจี๊ยดขมายบานปนมันทั้งไงปนมันคายปนมันชามเตี้ยตาเวียอาจสำหรับประเจี๊ยดขมายบานแต่งอ้อริเต้คือเวียเต้ได้ตรสลับเทรย์รอเลียปีเตสเพียกัมพูชีหายระบอบรายการระบอบเวียและเตรสลับเพื่อประเจี๊ยดขมายเกตต่อสู้เจมวยอันตรจิตลูกชายโกบอมนองทมระบอบอาควะคือเวียกลางอ่ำนายบอลโตอ่อยบานยูเจดายคาดลำใบกาเปียโกนชายเวียปะปัวเวียนังอาณาในกลุ่มยุนจันพระปัจจบันครองเวียเมียนลอยมหาศาลพรวเวสุมกลลมเฉมวยมาเฟียเจ็ดหนึ่งอันตรเจ็ดพรวปัจจบันสถาบันในกัมพูชีคือทัดในกล่าวกาบัญชีระบอบเวียบาประเทศเจ็ดขมาเมียนออกกะน้อมเครื่องเงือบนุเวียนดังปมอาจรัวบานเตคือเวียนดังสลับดึกการดาฟีโดยสัดดัมฮุเซนหรือโดยอาดัตประเทศในตะเดฟิลิปปินมาโกสละหรือก่อเตยประเทศเจ็ดขมายนิรเตเวียตะไคร้สลบหรือจับเวียดักปนธเนียเกียมวยชีวิตกาสลับในอาควาฮอนซานนั่งในโยบายเชื้อระบบดักการระบบอาควาฮอนซานคือจากการจับดามในการริดดอกดาวในสถิตไรเพียบครบแบบยังในประเทศเจ็ดขมายโดยฉะนั้นอัติเพียบลำบงในแนวนโยบายขมายนั่งประเทศเจ็ดขมายคือรวบรวมคณีเจ็ดไรคาดลำใบรมดอกกัมพูชีนั่งประเทศเจ็ดขมายพวกคือดัญญาควาฮอนซานนั่งรวมลีระบบรายการในกัมพูชีเติบระบบเสรีอาประกอบสถิตไรเพียบเอาประเทศเจ็ดขมายหรือธนาดักนอนตามกิจจังบาลตามประโยชน์ในประเทศกัมพูชีนั่งประโยชน์ในประเทศเจ็ดขมายพรัวกำลังในประเทศเจ็ดขมายคือเจ้ากำลังในมนุษย์ชีตและที่บำเพ็ญคือประเทศเจ็ดขมายนั่งมนุษย์ชีตได้ใจแต่เชนี้เลือจุนพลายกาเลือระบบพลายกาครุติตีเอาไว้เจ้ากำลังอันตรจิตได้เมียนสหรัฐอเมริกาเอรอบองกาสหประเทศชีตออสเตรเลียกันดาญี่ปุ่นละโกลจุมฮออันตรจิตคือเกประกาศสักเกนเลยจะมวยประเทศเจ็ดขมายเกปมเลยจะมวยละดักนอมได้ประช่างสถิมนุเตนี่ให้เจ้าก้าประกาศสำหรับเนื้อโยบายขมายประชิดเจ็ดขมายยกหมอกแตรีปิจารณาตั้งครูนเจเนอรมดอกกรรมประชีนังรมดอกประชิดเจ็ดขมายอ่อยบ้านจกใจคือลำบองไตรแต่นอมคเนสัมเมกีดอตุลุ่มตุเลียดูในประเทศกรรมประชีผมไตรรั่วกราวระบบประเทศคอมมิวนิสต์โดยประเทศจันยวนนุไลพรัวคือเจียประเทศได้กบฏชันแทประชิดเจ็ดขมายและจังบานสถิตไรเพียบคือเจ้าประเทศได้ทรงกระลมเชื่อมวยฮอนซานนั่งระบอบเวียบอกเจ็ดไอ้ประเทศแตงนี้เกิดแต่ประโยชน์ในโยบายนั่งประโยชน์สัตว์ตะกันระบอกเก้แล้วเจ้าประเทศยวนฮานอยคือโฮจิมินห์ได้จึงจำจัดยกกรรมประเทศเทวเจียรอนอบในขนมสาหะปอนอันดูจันช
นำปีปอนดับประบายนี้คณะปะประชาชนกัมพูชีเมื่ออายุ68ชนำหายให้อาควาเวียนเมียนมดแต่เพียบเทวเจียขยมกันเจียยวนประกาศในทั้งไงโฆษณาบอชนาวดำใบเวกันอำนาจตรงชนำปีปอนดับประบายนี้ทาเวียปัจเจียอายองและบำรักคณะปะกรมนี้อันดูชนนิเมนตุชนายวนฮานอยเวียประเฮิร์นกองกาจมันโกรบสถิสไรเพียบในประเทศเจ็ดครั้งโดยเจียกัมพูชีนิเตในกัมพูชีปัจจุบันในกลุ่มชนยวนเมียนสันทบสันทบคลาเมียนสันเจ็ดขมายอาจบอกชนาวสำหรับปีเวสนาในกัมพูชีเสียพ้องรัวอาควะเวบันเทวฉบับกรบแบบย่างดำใบสำรวลยวนนกปนิยกรรมในกัมพูชีให้แต่ไว้ก็ประเจี๊ยดขมายเพลอบรรทออสมกลุ่มนอมเทตบอกชนาวดำใบปรกลสถิสไรเพียบอ้อยอาควะฮอนซานนึงรอบบอบกันเจียจวนอ้อยเวบันตออำนาจนึกอานัตตีประมวยจับปิชนำปีปอนดับประใบนิเตียดมายางเตียดวัตเมียนเตเฮียนยวนคือเนยปิเลือกบาลอาควะฮอนซานเชียงมวยซานเนี่ยนี่คือจะเปี้ยดอาควะฮอนซานปลอกกะรอบมาภัยชนำมุ่นโดยฉะนั้นตามระยะอาควะฮอนซานขบจีดบอมราบอระเตแบบนี้บาปลอดชี้จุดมาบันเรือบอมราดังเวียชาวเชงนังยังระบอบเวียปีเตสเพียบนโยบายขมาเตนุประจีเจขมาหนึ่งปมตัดตัวบานไอกระเรียกโปรณะเพียบตัดได้สำหรับการประจีไล่ให้ประจีเจขมาหนึ่งบัดกัตตยุเชียประจีเจตในครองโลกเจตไรคาบริไอประติจันจับปีเมียนตุ่มเนตตุ่มนองลอยไม้เสตงจูแอนไลเจมวยเซนุปอลปอดคนสายมอกปัจจบันจันเกตังคลวนเชียจะวายเนยอาคะคนสายเชียววิณยกันบำพลานปะริทานบำพลานประโยชน์ในประเจจิตขมายบำพลานทนเทียนกรรมประเจียขนมครกอีไซฉันบานตัดตัวได้สามปะเตียนกายสับปรมบุญชนะเจ็ดสับปรมชนะหาสับปรมชนะเนื้อตีกรงเสียมเรียบเนื้อตีกรงประเสียหนุในชนะสมดขมายไปขังตะบงเนื้อพนมปิงละโดยชนะฉันก่อมปงแต่เมียนอัติปุลคลังในประเทศกรรมประเจียได้เพื่อเอาโคตรประโยชน์ประเจจิตขมายฮะใบโดยเจียมหาประเทศชนิดกำปองตรวจกบาลประจิตจิตขมายให้จำรันประยอยบำราในโยบายบำราสถกิจบำรายุทธศาสตร์ในมหาประเทศฉันไปกั้งตามกาปงเรื่องอำนาจจัดการในอาควาฮอนไซน์ฉันเฮียนอาอังทาหนึ่งกาเปียอาควาฮอนไซน์ตัวเจ้าอาควาปลาสกรรมมาเพียบตัวเจริญในขนมกาบอชนาวกาปีชนำปีปอนดับใบหรือในขนมชนำปีปอนดับลำใบนี่ยางนาก็ได้โดยฉันฉันหนึ่งยวนเวียนหนึ่งต่อตัวสกอลลัตพอลคลายคลายใบล็อกใบลอได้อาควาฮอนไซน์เวียกายชนายรัชนาตามระยะโกจบอตรบองระบอบเวียโดยในประเจี๊ยดขมายใช้แต่ปล่อยช่างวัตเมียนในอาควาฮอนไซน์คือปล่อยช่างชันแต่เวียพ้องดังวัตเมียนเวียพ้องดังดังระบอบอาควาฮอนไซน์นี่พ้องเติมกัมพูชีบานตะตัวไอกรีดนั่งตะตัวบานระบอบเสรีปะฮุปะตรมตรึงเชื่อรวมกัมพูชีนั่งประเจี๊ยดขมายใช้แต่ตะตัวให้เห็นเถื่อปะในวัตกาชุกเจี๊ยกาจำบัดในขนมสมาร์ตในองกาสหประเจี๊ยคือประเทศไรได้เมียนสหรัฐอเมริกาออรอบออสเตรเลียแคนาดาละให้ประชาชนขมายเติร์กแต่เฮียนเงือบอันวัดชันแต่ระบอครุ่นนำใบดับเวสนากรรมประเชียนนำใบก่อสร้างเศรษฐกิจตามระยะยนตกาประชาธิปไตยได้เมียนกาความเท้าปีอันตรายเชื่อประเทศไรนำใบบำบัดอำเภอไรกาหนึ่งระบอบไรกาอ้อยบานในกรรมประเชียนิจจโกลกาคัมโบเดียเฟิร์สคือบำราประยอยกัมพูชีเขียมมนทุกแบบในบ้านเต็มกัมพูชีเมียนซันเตเพียบสเทระเพียบกรบสถิสไรเพียบเชียประเทศเมียนอธิประเชียตับไตในขนมอาเซียนช่วยปุ่งรังซันเตเพียบอ่อยรังม้อมขนมสเทระเพียบหนึ่งวัฒนเพียบสำหรับลำบ้อนหนึ่งสำหรับปิภพโลกขนมปะเรบัดในห้ายได้ปฏิวัติการชุกเช่าจะมวยประเชียจิตขมายคำปนจุลอ้อยเกยจุลลำใบเกยเมียนสกไดกลาห้านเมียนกไดสังเค
มเฮียนเงบบะเบามันประทอยประทานดังอาขวะรุมเลี้ยระบอบดักกาอาขวะฮอนเซนอ้อยบ้านรัวระบอบอาขวะคือเจระบอบเลริชานประชางดังระบอบมนุษย์เจียดได้ประเจี๊ยดขมาจองบ้านดูชนะระบอบมนุษย์เจียดในประเจี๊ยดขมาตรายแต่ชนะระบอบเลริชานในอาขวะฮอนเซนเจียดไรขาดดาวปัดวัดกาชุกนังประจีจิตขมาโชว์เฉียวมวยบังไอในองค์การสหประจีจิตในสหรัฐอเมริกในเอรอบในออสเตรเลียเชปิเซคือโชว์เลโกลกาเฉียวมูลฐานในกิจกรรมเปลี่ยนปารีมาภายในตลาดมวยปลอมประมวลรายการสับมวยปลัวมหันตรายนังปัญหาได้เมียนในการประจีปัจจุบันคืออันตรายจิตนังประจีจิตขมาบานจังกอลอุบายมาลองให้ลองเทียบในอาคาอุนเซนในบอบปอลปอดในโปรเจกต์คอมมิวนิสต์มีนยวนจันเจดามได้บำราดนโยบายบำราเศรษฐกิจรบกเกอเฮยชวนชลีประยาวในประเทศเจ็ดขมายนั่งประเทศกัมพูชีปฏิบัติการชุกทรงประกาศอ่อยอันตรจิตอนุมัติโยกโกกาเจสมาร์ไดบำราดกัมพูชีคือคัมบูเดฟัสในกรุ๊ปดำนอสไลเนียนิตสำหรับกัมพูชีแต่นากดปลุกโกกาคัมบูเดฟัสนี่บ่ายงแต่ตามโกกาในลูกตรัมอเมริกาเฟิร์สผมแม่นดำใบกาเปียประโยชน์เศรษฐกิจกัมพูชีโดยประโยชน์เศรษฐกิจสหรัฐอเมริกาดำใบเอาสหรัฐอเมริกาตัวบ้านดำนอสไลเจวิจมิญในขนมจุงจิงเป็นกิจกรรมเราเวียงสหรัฐอเมริกาหนึ่งเช่นหนึ่งเอรอบหนึ่งรัสเซียหนึ่งแคนาดาหนึ่งเม็กซิโกไล่แต่คือกรณ์แต่ดำใบกัมพูชีเมียนสถิตไรเพียบเมียนไอกระจเพียบรั่วขนมปรนเพียบตะไดหายประเจจิตขมายเมียนสถิตสไรเพียบรั่วเจียมวยประเจจิตเนียนเนียขนมประเทศเชียสมาชิกในองกาสหประเจจิตโดยชนะประเจจิตขมายตรัยแต่ชอเลยศแต่ไปทีคล้วนตีปังคล้วนดอกคล้วนไอเจมอนสันเชียมวยการดักน้อมในปะในวัดกาชุกกล่าวชัดในกรมประชาจิตอันตรกาลและดำนางออยประเจจิตขมายแต่งมูลขนมดำนาการดำบงคือกิจตรัยน้อมเนี่ยเตรียมเตียนสถิตสไรเพียบในประเจจิตเชียประเทศมวยได้เชียสมาชิกองกาสหประเจจิตออยบานสันสอบตามสกดทรายกาเชื้อสกอลในสถิมนุกกาปิชนะมวยความประมวลรอยสายสับประบายดับใบจะครือเรือระบอบมวยสอบตามชันแตะในประเจจิตขมายตัวเจระบอบประเจในยมฤษาเทระนารับในยมก็ได้คือตามกาบประเจมาเตะโดยฉะนั้นประเจจิตขมายไตรแต่ปล่อยยัดปีดำนอสลายเจยะทางให้เหนือน้องอนาคตได้หนึ่งเมียนกาจอจ้าเราเวียงอาขวะฮอนแสนหนึ่งปะสังครัวเจ้าได้หนึ่งไอ้คลายเจียกาบอกพระบ่อนล้อมพเนยบ่อนล้อมประยาวประจีจิตขมายนึ่งมาเตอันตรจิตเตี้ยคือดำใบอาควาฮอนซานบันโตอำนาจดำใบยูนฮานอยบันโตอนานิคมในการประชิดนึ่งดำใบปฏิชนบันโตจะกระปอดสัตว์กัดในเลือดเรียนนาจะตีปีนี่ลูกชนะประจีจิตขมายตรายเถื่อยังน้าอ่อยเมียนกาบอกประจีมาเตอเรือรับตัดทอมมันนึ่งทำไมมวยดำใบเจ็บคริสไอ้นอมเนี่ยก่อสร้างสถาบันไอ้กรีกเนียนเนี่ยดำใบแต่ซากาเปียเทเนียสถิตใส่เปียบในประเจจิตขมายอ๋อจะไอ้ก่อสร้างเชียดขนมกลมนัดไก่ล้าประเจตปไตยหายประกอบสถิตใส่เปียบอ๋อยประเจจิตขมายสำรัดชันเตะเรียกธนดักนอมในกัมพูชีดำใบดักนอมอภิวัตกัมพูชีอ๋อยเมียนซันแต่เพียบสเทระเพียบนังอภิวัตเชียนนิกเนรอนในครองปิภพลูกชมเรียบเรียบบองพอนจนรวมเชิดได้สดับวัตชุบปฏิวัติกาชุบแต่งขนมสลบแต่งกลายสลบโสมออกก่อน